హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు లవ్ రెసిపీస్ అండ్ బ్లాగ్స్. ఎలా ఉన్నారు అందరూ? హోప్ అందరూ బాగున్నారు అనుకుంటున్నాను. నేనైతే చాలా బాగున్నాను. నేను ఈరోజు మన KBR పార్క్ దగ్గర రీజూనియేట్ విత్ నేచర్ అండ్ కల్చర్ అనే ప్రోగ్రామ్ కండక్ట్ చేశారు. సో నేను అక్కడికి వెళ్ళి పార్టిసిపేట్ చేశాను. రీజూనియేట్ విత్ కల్చర్ అండ్ నేచర్ అంటే ఏంటంటే ప్రజల్లో మన నేచర్ గురించి, మన కల్చర్ గురించి చైతన్యం నేర్పడానికి. సో ఇక్కడ ఈరోజు ఏమేమి కండక్ట్ చేశారంటే జోకర్ షో, పిల్లల కోసం పెయింటింగ్స్, ఫోటో బూత్, అడ్వెంచర్స్, జోకర్ షో, ఇంకా షాపింగ్ స్టాల్స్ అరేంజ్ చేశారు. అందులో జ్యువెలరీస్, చేనేత వస్త్రాలు, హ్యాండ్మేడ్ బ్యాగ్స్, ఇంకా చాలా చాలా వెరైటీస్ ఉన్నాయి. ఎవరైనా మన KBRకి దగ్గరలో ఉన్నట్లయితే అప్పుడప్పుడు సండేస్ అలా వెళ్ళి నేచర్ని బాగా ఎంజాయ్ చేయండి. వీడియో మాత్రం లాస్ట్ వరకు స్కిప్ చేయకుండా చూడండి. మా వాళ్ళు ఫస్ట్ ఎక్కడికి వెళ్దామని ఇక్కడ బాగా ప్లాన్ వేసుకుంటున్నారు. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.
నా వీడియో కనుక ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ నా ఛానల్కి లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ లవ్ రెసిపీస్ అండ్ వ్లాగ్స్.